ఓకే ఓకే గుడ్సే కాదు గుడిసే. అప్పుడప్పుడు ఏమైనా ఎలివెన్ పడుతుంటే భయపడకండి. సో ఒకవేళ ఇట్లాంటి ప్లేస్ ఇండియాలో ఉంటే అసలు అట్లాంటి వ్యూతో నిద్రలేసాను నేను ఎక్స్పెక్ట్ చేయాలి. ఒక్కసారి బయట చూడండి, ఐ రియల్లీ లవ్ ఇట్. అంతే ఎంత బాగుందంటే చుట్టూరు మౌంటైన్స్, అసలు ఫుల్ ఐసోలేటెడ్ అయిపోయినట్టు. ఇప్పుడు బాగా ఇంకా పడుకొని ఉన్నాడు. అందరు బ్రేక్ఫాస్ట్కి వెళ్ళారు. లెట్స్ సీ ఏం బ్రేక్ఫాస్ట్ పెడతారు అండ్ దెన్ యాక్టివిటీస్ అన్నీ చేద్దామని అనుకుంటున్నాం ఈరోజు. చలికి గజగజ వణుకుతాను. సో మేము వచ్చిన హోటల్ వుడ్వర్డ్స్ ఇన్ అండ్ సూట్స్ అని ఫ్లూమ్ జార్జ్కి 4 minutes డ్రైవ్లో ఉంది గైస్. ఫ్లూమ్ జార్జ్ అంటే ఒక వాటర్ ఫాల్ లాగా, పక్కనే ఒక హైకింగ్ ట్రైల్ ఉంది, చాలా బాగుంది. నిన్న నైట్ వెళ్ళాం బట్ ఏం కనరాట్లేదు, బట్ చాలా లైక్ మేము చూడగలుగుతాం కదా అట్లీస్ట్ అదైతే బాగుంది. కెమెరాలో చిత్రీకరించలేకపోయినా తెలియకుండా చికెన్ అనుకుని పోర్క్ సాస్ అయితే తినేసింది గైస్. రావని నువ్వేం తింటున్నావు? వడలు తింటున్నావా? సాంబార్ వేసుకోలే లేదన్నారు. సో పల్లి చట్నీతో సో గైస్ ఇదేమో వేఫల్, అదేమో ఇంకో వడ. వామ్మో అసలు ఆ వేఫల్ మీద విప్ క్రీమ్ వేసి తింటుంటే గైస్ చాలా బాగుంది ఇందాక. సో గైస్ ఇది మా రిసార్ట్ వెనకాల అన్నట్టు. వావ్, ఒక చిన్న జలపాతం ప్రవహిస్తుంది. జలపాతమే అంటారు అనుకుంటా. అక్కడ హైవే, అసలు ఆ ఫాల్ కలర్స్ చూడండి, చుట్టూరు మౌంటైన్స్, ఎంత బాగుందంటే అంత బాగుంది. మేడం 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 ఆటోగ్రాఫ్ మేడం, ఆటోగ్రాఫ్ మేడం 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 ఒక్క ఫోటోగ్రాఫ్. సో గైస్ కోహ్లీ ఆన్ 94 వరల్డ్ కప్ మ్యాచ్ అగేన్స్ట్ బంగ్లాదేశ్. చూద్దాం 5 to win, 6 runs ఫర్ సెంచరీ అన్నట్టు కోహ్లీకి. ఇప్పుడు చూడండి బ్రో, లైవ్ స్కోర్ చెప్పండి, నేను వ్లాగ్ చేస్తా ఉంటా. కొట్టాడో లేదో మనకు చాలా ఇంపార్టెంట్. ఏం తింటున్నావు? నిజం చెప్తున్నా గాయస్, ఆడోళ్ళతో టూర్ వస్తే ఎట్లుంటుంది తెలుసా? ఎంత లేట్ చేస్తారంటే స్నానం చేసేకి 1 గంట, రెడీ అయ్యేకి 1 గంట, బయటకు వచ్చేకి ఇంకొక గంట. స్నానాలు ఎందుకు గాయ సింహాలకి? ఇండియా నీడ్స్ 3 runs, కోహ్లీ నీడ్ 4 runs to సెంచరీ. దేవుడా 4 కొట్టాలి దేవుడా, ఒక్క సెంచరీ దేవుడా. అంటే నేను కొట్టాడు అనుకున్నా కోహ్లీ యాక్చువల్, ఎందుకంటే 74 దగ్గర ఉన్నాడు, 26 to win. సో గైస్ ఇప్పుడు ఆర్టిస్టిక్ బ్లిఫ్ అని ఒక హైక్ ట్రైల్కి వచ్చాము. అండ్ దీస్ గైస్ ఆర్ ఎక్సైటెడ్, నేను కూడా. చుట్టూరు ఫాల్ కలర్స్, అమేజింగ్ ఉంది వ్యూ. హ్యూమిలియేట్ చేయకు యూట్యూబ్ అని. అడవిలోకి వెళ్తున్నాం గాయస్. అందరు ఈరోజు క్యాలరీలు కరగాల. ఏది బ్రో? నిత్య ఒక షార్ట్ ఫిల్మ్ తీస్తున్నాడు గైస్, అడవిలో అరుపులు అని, ఒక బ్యూటిఫుల్ ఒక క్రైమ్ థ్రిల్లర్. యా చాలా బాగుంది లొకేషన్ అయితే, చెక్కిపోతుంది. ముందరికి వెళ్తే లేక్ అన్నట్టు చూడండి. వావ్, అమేజింగ్ వ్యూ. లేక్ దగ్గర కూడా 4 ఫోటోలు దిగేస్తే బర్త్డే సంతృప్తిగా జరిగినట్లయింది. డెఫినెట్లీ ఫోటోగ్రాఫర్ ఎవరు? నువ్వు. సో గాయస్ యాక్చువల్గా బీచ్ అయితే $4 ఎంట్రీ ఉండేది ముందు సమ్మర్లో, బట్ ఇప్పుడు ఇట్స్ క్లోజ్డ్. ఎప్పుడు నీరసంగా ఉంటావు ఎందుకు? వావ్ గాయస్, అది ఒకటి. వావ్, అమేజింగ్. ఆ వ్యూ చూడండి గాయస్, ఆ వ్యూ. సో నేను డీటెయిల్స్ అంతా డిస్క్రిప్షన్లో ఇస్తా, ఆ లింక్స్ అన్నీ, ఎక్కడెక్కడ టికెట్స్ తీసుకోవాలా ఇదంతా. శ్రావణి అరే ఇదేంద్రా నడిచింది, పొరపాటున వేసినట్టు. సో చాలా చౌకలో న్యూ హ్యాంప్షైర్ ట్రిప్ ఎట్లా చేయాలనో నేను చెప్తా గైస్. మేము కనెక్టికట్ నుంచి న్యూ హ్యాంప్షైర్కి 4 hours డ్రైవ్ అండ్ ఎవ్రీథింగ్ కలిపి ఒక్కొక్కరికి ఒక $100 to $150 అయింది అంతే. సో చౌకలోనే కంప్లీట్ చేద్దాం ఈ ట్రిప్ని. సో
సో గైస్ ఇప్పుడే ఫ్లూమ్ జార్జ్కి వచ్చాము. ఇక్కడ కొద్దిసేపు గడిపేసి అండ్ ఇక్కడికి వెళ్ళాలంటే టికెట్స్ తీసుకోవాలి గైస్. టికెట్స్ లింక్ నేను డిస్క్రిప్షన్లో పెడతా చూడండి. సో గైస్ ఫ్లూమ్ జార్జ్ అనేది కూడా ఒక వాకింగ్ ట్రైల్ అన్నట్టు. అంతా వాటర్ ఫాల్ కూడా ఉంటుంది. పిక్స్ ఇక్కడ పెట్టారండి. పిక్స్ ఎందుకు డైరెక్ట్ ఇదేంటి బ్రో? గుడ్షా అంటే ఓకే ఓకే గుడ్షా కాదు గుడిసా. అటెన్షన్ ఆగండి, నేను ఇన్స్ట్రక్షన్ చెప్తా. లోపలికి వెళ్తేనే ఆకలి ఆకలి అనకండి, నీళ్ళు ఉండవు. అప్పుడప్పుడు ఏమన్నా ఎలుగుబంట్లు వస్తుంటాయి, భయపడకండి అంతే. బర్రె పిల్ల. హాయ్ ఫ్రెండ్స్, ఏం సాని అట్లున్నావు? అంతా పకడ్బందీ రెడీ వచ్చావు. చెప్పుల్లోకి గాలిపోతే చీమిడి వస్తుందా ముక్కులో నుంచి? సో మా గ్యాంగ్ అన్నట్టు ఇది. ఏం పని ఉండదు వీళ్ళకి, 24 hours తిరుగుతూ ఉంటారు. సో సోనియా, డీజే సోనియా ఆన్ ద డెక్స్. నేను వచ్చేటప్పుడు గైస్ నిజంగా డీజే సోనియా లేకుండా మాకు ఎంటర్టైన్మెంట్ ఉండేది కాదు. బాబా అంతా నాట్ బీట్ సాంగ్స్, క్రేజీ. వావ్. సో బేసిక్గా ఇది అడవి లోపల ఒక రోడ్ వేసినారు. 6 ప్యాక్ ఏంది, 8 ప్యాక్లు కూడా వస్తాయి. అందుకే మేము నడవం. సో ఒకవేళ ఇట్లాంటి ప్లేసే ఇండియాలో ఉంటే ఇట్లా ఒక అనువున ఒక్కొక్క స్టాల్ ఉంటుందని అంటున్నారు గైస్ వీళ్ళు, శ్రావణి అండ్ సోనియా. ఇది ఒకసారి మీరు ఆ సౌండ్ చేయండి. ట్రైన్లలో ఎగ్జాక్ట్ తెలుసా? చాయ్ చాయ్, టీ టీ, కాఫీ కాఫీ. మళ్ళీ ఇంకోటి అమ్ముతారు, సమోసే సమోసే. ఇంకోటి అమ్ముతారు కదా, ఇత్తనాలు కాదు ఇది, బఠానీలు. యా, గ్రౌండ్ నట్స్ కూడా అమ్ముతారు. పల్లీలే. బాగా ఎక్స్పీరియన్స్ ఉన్నట్టుంది వంటలకి. ఒక్కసారి నీ ముఖ చిత్రం చూపిస్తా. ఎట్లా వెళ్దాం? సో గైస్ ఇక్కడ విజిటర్ సెంటర్ ఉంది. ఫ్లూమ్, ఓకే ఫ్లూమేనా ఇది? రెండు ఇటువైపే గైస్. ఫ్లూమ్ వైపు వెళ్తున్నాం మేము ఇప్పుడు. ఫ్లూమ్ చూడబోతున్నారు మీరు మీ కళ్ళతో చౌకగా. యూట్యూబ్లో సబ్స్క్రైబ్ టు మై ఛానల్ ఫర్ మోర్ వీడియోస్. చెప్పండి సబ్స్క్రైబ్ అని చెప్పి. మర్చిపోకండి. యా, గంట గట్టిగా కొట్టండి, అదిరిపోవాలి గంట. మీకు చౌకగా చాలా వీడియోస్లో చాలా ప్రదేశాలు చూపించాలని చెప్పి మా గ్యాంగ్ అంతా అనుకుంటున్నాం మేము. సో వావ్. సో ఇప్పుడు మీకు చూపిస్తున్నాం ఫ్లూమ్. సో వీళ్ళు లేత పిల్లలు ఉన్నారు కదా, స్టూడెంట్స్ కొత్తగా వచ్చిన వాళ్ళు. వీళ్ళకి ఏం పని పాట లేదు. అన్న వెళ్దామంట అంటే ఇంకా ఏం చేయలేక. అండ్ ఆల్సో మా ఫ్రెండ్ బర్త్డే ఉంటే సో రావాల్సి వచ్చింది. బట్ వీ రియల్లీ లవ్ దిస్ ప్లేస్. వావ్, చూడండి గైస్ అసలు ఎంత బాగుందో, బ్యూటిఫుల్. యాక్చువల్గా కర్ణాటకలో ఇట్లాంటి ప్లేస్ చాలా ఉన్నాయి మనం ఎక్స్ప్లోర్ చేయాలంటే. బ్రో మనము చూసుకోం కదా, పక్కూర్లో ఏం అందాలు ఉన్నాయో చూస్తాం అంతే. ఇంకా ఇప్పటి నుంచి ఎక్స్ప్లోర్ మనం ఉండే ప్లేస్ నుండే ఒక 10-15 ప్లేసెస్ ఉంటాయి ఇట్లా. ఇంకా ఇదే పని బ్రో మనకి, వాటర్ ఎక్స్ప్లోర్ చేస్తూ ఉందాం. మీకు కూడా వీడియోలు వస్తూ ఉంటాయి గాయస్. కంపు రావట్లేదు, ఎవరో గ్యాస్ వేసినట్టున్నారు. వాటర్ వస్తుంది. అవునా? ఏమో వాటర్ బాగానే ఉన్నాయి చూసేకి. బట్ ఈ టైంలో యూఎస్కి వస్తున్నారు కదా స్టూడెంట్స్. అసలు అంటే నేను ఈ కామెంట్ చేయాలనుకోలేదు, బట్ అసలు ఎందుకు వస్తున్నారు నాకు అర్థం కావట్లేదు.